অখণ্ডমণ্ডলাকারং ব্যাপ্তং যেন চরাচরং তৎপদং দর্শিতং যেন তস্মৈ শ্রী গুরবে নমঃ। গুরু ব্রহ্মা গুরু বিষ্ণু গুরু দেব মহেশ্বর গুরু সাক্ষাৎ পরম ব্রহ্ম তস্মৈ শ্রী গুরবে নমঃ। অজ্ঞানতিমিরান্ধস্য জ্ঞানাঞ্জনশলাকয়া চক্ষুরুন্মীলিতং যেন তস্মৈ শ্রী গুরবে নমঃ। চৈতন্যমনোভীষ্টং স্থাপিতং যেন ভূতলে স্বয়ং রূপ কদা মহ্যং দদাতি স্বপদান্তিকম্। হে কৃষ্ণ করুণা সিন্ধু দীনবন্ধু জগৎপতে গোপেশ গোপিকাকান্ত রাধাকান্ত নমস্তুতে। তপ্ত কাঞ্চন গৌরাঙ্গী রাধে বৃন্দাবনেশ্বরী বৃষভানুসুতাং দেবীং তং প্রণমামি হরিপ্রিয়ে। পঞ্চতত্ত্বাত্মকং কৃষ্ণং ভক্তরূপস্বরূপকং ভক্তাবতারং ভক্তাখ্যং নমামি ভক্তিশক্তিকং। জয়তাং সুরতৌ পঙ্গোর্মম মন্দমতের্গতিমৎসর্বস্ব পদাম্ভোজৌ রাধামদনমোহনৌ। দিব্যদ্বৃন্দারণ্যকল্পদ্রুমাধরত্নাগারসিংহাসনস্থৌ শ্রীমদ্রাধাশ্রীগোবিন্দদেবৌ প্রেষ্ঠালীভিঃসেব্যমানৌ স্মরামি। শ্রীমদ্রাসরসারম্ভী বংশীবটতটস্থিতকর্ষন্বেণুস্বনৈর্গোপীর্গোপীনাথশ্রিয়স্তনঃ। জয় জয় শ্রীচৈতন্য জয় নিত্যানন্দ জয় অদ্বৈতচন্দ্র জয় গৌরভক্তবৃন্দ। নারায়ণং নমস্কৃত্য নরং চৈব নরোত্তমং দেবীং সরস্বতী ব্যাসং ততো জয়মুদীরয়েৎ। বয়সান্ত বৈষ্ণব গিরিগিথানি, আজিকার শ্রীবাস অঙ্গনে আমার বৈদিক ভক্তি নীতি অনুসরণে আমার যে কোনো মৃতা আগ ইহধাম বেলিয়া গেলেগা, আমি কর্ম দুহান করিয়ার, আহান ইলতাই বিধি ভক্তি আর আহান রাগানুগা ভক্তি। বিধি ভক্তি উহান ইলতাই আমার পিণ্ড যেতা দিয়ার, জ্ঞাতি খেয়ার, বামুনগর মাধ্যমে শয্যাহান কাত করিয়ার, তিলদান দিয়ার। এতা হাব্বি বিধি ভক্তি। কারণ আগেতে বেদহান আছিল নাই। মহাপ্রভু আনার আগে পেয়াতে বিধি ভক্তিহানি চলেছিল। যুগধর্মহান যেহেতু কলিযুগর যুগধর্মহান মহাপ্রভু নোয়া করে বেদেরও অগোচর ব্রজেন্দ্র নন্দন, যেগরে সত্য যুগে চিনে নোয়ারেছিলা, যেগরে ত্রেতা যুগে চিনে নোয়ারেছিলা, যেগরে দ্বাপর যুগে চিনে নোয়ারেছিলা। কারণ ঔ যুগ উতাতে তা নিজে লীলা করল হান। চিনা দেখুরা মানু নেই নাই। এবং ঔ যুগ উহানর মাঝে তা যুগ অবতার অইয়া আছিলেন। ঔ যুগ উহানর লগে লীলা করল হানতে, পরিত্রাণায় সাধূনাং বিনাশায় চ দুষ্কৃতাম্ ধর্মসংস্থাপনার্থায় সম্ভবামি যুগে। দুষ্টজনরে বিনাশ করানি, সাধুজনরে রক্ষা করানি এবং ধর্মহান সংস্থাপন করানি। ধর্মহান থাইমাইতে ধর্ম মানে বেদ, বেদ এহানরে সংস্থাপন করানিকা বুলিয়া ত্রেতা যুগে রামচন্দ্র অবতারে লীলা করিয়া গেলগা, দ্বাপর যুগে কৃষ্ণ অবতারে লীলা করিয়া গেলগা। কলিযুগে চৈতন্য মহাপ্রভু, আমি গীতাহানর মঙ্গলাচরণ আহানর মাঝে শ্লোক আহান দিয়ারতা। শ্রীমদ্ভগবদ্গীতা ধর্মগ্রন্থর মঙ্গলাচরণ আহানর লমইলগা পদ ঔগত সংস্কৃত শ্লোক কতহান দিয়ার। ঔ শ্লোক উহানাত বেদহান লম করেইল, বেদান্তহান লম করেইল, 33 কোটি যত শাস্ত্রতা হাবি লম করে দিল। এবং কৃষ্ণ এগই আসলগ, কৃষ্ণ ভজন এহানই আসলহান, কৃষ্ণ ভক্তি করানি এহানই আসল। এহান অবশ্য আমি ব্রহ্ম সংহিতার মাঝে ব্রহ্মারাংত শ্লোক আহান পাসিলাং। ঈশ্বর পরম কৃষ্ণ সচ্চিদানন্দ বিগ্রহ অনাদির আদি গোবিন্দ সর্ব কারণ কারণম। বৈষ্ণব গিরিগিথানি, বেদ এহান চারি প্রকার। এ চারি প্রকার বেদ এহানর ব্রহ্মার শ্রীমুখেত্ত চারি প্রকার বেদ। বেদ বুললেই বামুন নাইতাই। বেদ বুললে উপে বৈষ্ণব নাইতাই, অন্যথা কোনো বামুনেই বেদ। সংহিতা ঔহান ইলতাই বেদ এহানরে বিস্তার করেসে গ্রন্থ ঔহানর নাঙ সংহিতা। অতএব সেই সংহিতা ঔহানাত যেগরাংত বেদহান নুকুলেসে গিরক ঔগই নিজে মাতেরতা, ঈশ্বর পরম কৃষ্ণ সচ্চিদানন্দ বিগ্রহ অনাদির আদি গোবিন্দ সর্বকারণ, মোরও আদিগ, বেদহানরও আদিগ কৃষ্ণ বুলে। অনাদির আদি গোবিন্দ সর্বকারণ কারণম। কারণ মি মানসে কথা আহান মাতলে ঔহান তি বেলা পারতে। কিন্তু ব্রহ্মাই মাতের কথা ঔহান বেলানি মানে তে বেদহান নাকরলেহান নাই, ব্রহ্মারে নাকরানি মানে হিন্দু ধর্মহান, সনাতন ধর্মহানই নাকরলেহান নাই। তাহলে ঈশ্বর পরম কৃষ্ণ সচ্চিদানন্দ বিগ্রহ অনাদির আদি গোবিন্দ সর্বকারণ কারণম। একরবাইয়া কিতার আর মঙ্গলাচরণ আর লমলগা শ্লোক ঔহানি কিতা বুলেরতা গিরিগিথানি হুনি। এহান নাইলে তো আমি কৃষ্ণলীলা জ্ঞান আর থাকাই। পয়লা বেদহান পাহুরানি। যং ব্রহ্মা। গিরিগিথানি খানিক হুনি। দিগল করে দিলে না বুঝতাঙাই। যং ব্রহ্মা বরুণ ইন্দ্র মরুত। যং ব্রহ্মা বরুণেন্দ্র রুদ্র মরুস্তম্ভি দিব্যৈস্তব্যৈ বেদৈ সাঙ্গৈ উপনিষদৈ গায়ন্তি যৎ সামগাঃ। গিরিগিথানি, কিহান ইলতা? আমি হমা দিয়ার যেগ ব্রহ্মা ঔগ। হিন্দু ধর্মই যেহান বেদহানাত হমাইতারা বরুণ দেবতা ঔগ, ইন্দ্র দেবতা। এতা নাই বেদর দৌতে। বেদতে কৃষ্ণ রাধাতে গোপনে থাইতে পারে। নেই ঔহান মাতে নারিয়া। যং ব্রহ্মা বরুণেন্দ্র রুদ্র মরুস্তম্ভি দিব্যৈস্তব্যৈ বেদৈ সাঙ্গৈ উপনিষদৈ গায়ন্তি যৎ সামগাঃ। সামবেদহান বুলে যেহান মাত্তারা মানে যেগরে গান গার। হমাদে ঔগ ভগবান শ্রীকৃষ্ণ। এলাকা বয়সী মানু, তার তার্কিক মানু আসি নাই। ভূগোল পাকরেসি মানু আসি, ইতিহাস পাকরেসি মানু আসি, শাস্ত্রজ্ঞানী মানু আসি, তাই মোরে প্রশ্ন করতাই, মানু ঠকিয়া লেরিক দরতা। এবে লেইনা দাম করেসি মানু আহি থার। আমার নামে এত সমস্ত বিশ্ব জুড়িয়া হুনতারা। শ্রীকৃষ্ণ তে বেদর সময় তে আর জরম অইল থাং। যদি তার্কিক আগই প্রশ্ন করে। যং ব্রহ্মা বরুণেন্দ্র রুদ্র মরুস্তম্ভি দিব্যৈস্তব্যৈ। উতাইতে মহাভারতহানর বয়সহান কতি? মহাভারতর যুগে হে কৃষ্ণ নাই। কৃষ্ণ কিতা রামায়ণর যুগে আহিল থাং? এতার ভিতরে নাস্তিক আগই যদি তর্ক আহান করে বেলা, মি জ্ঞানীগ, মি শিক্ষিতগ, ভূগোল পাকরেসুগ, ইতিহাস পাকরেসুগ, মি জ্ঞানীগ বুলিয়া যদি বইয়া যদি পাতে বেলা, ঔহান জ্ঞানলো প্রভুর নাম না হুনতারা, আত্মঅহংকারলো প্রভুর নাম না হুনতারা, বিশ্বাসলো হুনতারা। এবে বিশ্বাস ঔহানই আসল সম্পত্তি। আর ধর্মের জগতে কাকেই কারানি মানে বিশ্বাস। বিশ্বাস। শাস্ত্রহানে না বুলেসে, মি ঔহান না করতৌ। ঔহানর মাতে তো বিশ্বাস। ঔহান যদি বিশ্বাস না করো, উতালে তো পূর্বপুরুষে মাতেসি বিষ খেইলে মরতারা। মি বারে বারে প্রমাণ করতৌ তা বিষ খেইয়া মরতারা হান, এহান অলরেডি প্রমাণিত। বিষ খেইলে মরতারা প্রমাণিত। কারেন্টে শক অইলে মরতারা প্রমাণিত। হাতুরে নাইলে পৌরিত মারলে প্রমাণিত। তা নোয়া করে প্রমাণ করার কোনো প্রশ্ন আয় না। তি যদি মোর কথাটা যদি প্রমাণ করানি প্রশ্ন করো, তাহলে তি বিষ খানাহানও প্রমাণ কর। বিষ তে মহাদেবও খাসে হানতে মিও খেই। যেসাদে মা গাঞ্জা পিতারা তাই মাততারা মা গাঞ্জা কোনো খারাপ হানতা মহাদেবে পেসে, মহাদেবে তো বিষও খাসে না। তে বিষর বেলাইতে না হানি, বারো গাঞ্জার বেলাইতে পেনি। অর্থাৎ মহাদেবে গাঞ্জা বেসেহান হাইয়া, তে বিষ খাসেহানও হাইয়া। যদি মহাদেবর গাঞ্জা তো ইয়াকর, আর তে বিষ তাও ইয়াকর। প্রমাণিত জিনিস আহান আগো সানাত আর আকরুম প্রমাণ নার। কারণ মি ব্রহ্মার গজে, ব্রহ্ম সংহিতা ঔহান, ব্রহ্মাই মাতিয়া গেছেগা, ব্রহ্মার গজে মি নাগই। ব্রহ্মার গজে মি নাগই মানে বেদহানর গজে মি নাগই। তাহলে আজি যেহান মঙ্গলাচরণ, যেহান গীতার মঙ্গলাচরণ, কোনো কবি আগই লেখেছিহান? ও লেখকগো কুংগো? এ লেরিক লেখেছে কি ব্যাসদেব? গিরি তাহলে আর এক প্রশ্ন আহিল, গীতাহান তে ব্যাসদেবে লেখেছে বুলতারা, আমার গীতাহান ব্যাসদেবে আরও না পাসে। উতাতে পরীক্ষা পাস করানি, চাকরি করানিকা, ইন্টারভিউ দেনারকা উতা প্রশ্ন, কিন্তু কৃষ্ণ জগতে উতা প্রশ্ন নাগই। কারণ মালঠেপে আহের গিরক চাকরি পানারকা আহেরগো নাগই, ভগবান পানারকা আহের। তো ভগবান পানার উত্তর উতাই, চাকরি পানার উত্তর উতাই আকতা না। নাহলে সে রবীন্দ্রনাথর এলালো মানে সংকীর্তনর এলা দিলাইস। নজরুলর এলালো ইশালপা এলা দিলাইস। আজি প্রিয় নজরুলর এলা, মাইকেলর এলা, পৃথিবীর শ্রেষ্ঠ শ্রেষ্ঠ কবিতার এলা আমার চূড়ামণি আছে, দিতারা না তারা। তোমার জগৎ ওরা তুমি কবি হইতে পারে, কিন্তু আমার ধর্মীয় জগতে এহানাতে নরোত্তম ঠাকুর আমার কবি। শ্রীগুরু চরণ পদ্ম কেবল ভকতি সৎম, বন্দময় সাবধান মতে যাহার প্রসাদে ভাই, এ ভব তরিয়া যায় কৃষ্ণ প্রাপ্তি হয়ে যায়। এহান কৃষ্ণ প্রাপ্তির বিষয়হান। ভগবান পানার বিষয়হান। ভগবান পানার বিষয়হানাত জ্ঞান, বিদ্যা, বুদ্ধি, কবিত্বর কোনো স্থান নেই। তুমি মহাকবি হইতে পারো, কিন্তু তোমার গান সংকীর্তনে গাওয়া নিষেধ। অতএব আমি আধ্যাত্মিক জগতে লেকচার দেনা যেবাকা জিতাঙাই ওবাকা আমি আত্ম অহংকার, বিদ্যা, বুদ্ধি, আত্মসম্মান হাব্বি দয়া থইয়া খোলা মনহানলো, খোলা ভাবহানলো প্রভুর নাম হুনে পারলে বুঝে পারতে, নাইলে তি জগতে, এ জগতে হাতি বুঝে না পারতে। কিয়া কা বুলে যং ব্রহ্মা বুলল, কইলাই তো তা বুলই। ব্রহ্মা কৃষ্ণর জেঠাগো। ওরা তি খটকা খেলে। ব্রহ্মাই হমাদেসে বুলে, আর তুই খটকা খেলে নাই। তিতে জ্ঞানীগো হানতে ব্রহ্মা কৃষ্ণ জেঠাগো তাই আর না। বরুণও কৃষ্ণ জেঠাগো হানতে হাই না, কারণ তাতে বৈদিক যুগরতা নাই। কৃষ্ণতে সংস্কৃত যুগরগো নাই, বৈদিক যুগরতে নাগই নাই। বৈদিক ভাষা মানে সংস্কৃত ভাষা মানে আকখান নাগই নাই। আমারতা হান্না পাসি তৈ মাততারাতা নাই, সংস্কৃত মানে বেদহান বুঝে নো। বৈদিক ভাষা মানে আহান, সংস্কৃত ভাষা মানে আহান। ক্লাসিক্যাল সংস্কৃত বুলতারাতা, বৈদিক ভাষা মানে সংস্কৃত ভাষা মানে বাংলায় আমি মিল নেই, অসমীয়ায় আমি মিল নেই, সংস্কৃতে আমি মিল নেই, সাথে বেদর ভাষা মানে সংস্কৃত। যং ব্রহ্মা বরুণেন্দ্র যেতা মাতিয়ার, বরুণের যেতা বৈদিক মন্ত্র তো আমার সংস্কৃত ভাষা নাগই। তাহলে কৃষ্ণতে ক্লাসিক্যাল সংস্কৃত যুগরগো, পরবর্তী যুগরগো। পাণিনির পিছেকার যুগরগো। কইলাই খটকা খেলি। শেষ হলে গীতাহান হুনতে গেলেগা যং ব্রহ্মা বরুণেন্দ্র রুদ্র মরুস্তম বেদৈ সাঙ্গৈ উপনিষদ গায়ন্তি, উপনিষদে গাছে, বেদহানে গাছে ও কৃষ্ণ। এসাদে শ্লোক আহান রামচন্দ্রর গজে নেই। এসাদে শ্লোক আহান বিষ্ণুর গজে নেই। ওয়ালা কৃষ্ণ উগো রাম নাগই, রাম উগো কৃষ্ণ নাগই। কৃষ্ণর অংশ কিহান রাম, কৃষ্ণর অংশ কিহান বলরাম। কারণ পূর্ণ যেগো আখুলাগো যেগো সচ্চিদানন্দ বিগ্রহ, যেগো রাধারে লো থারুগই সম্পূর্ণগো। রাধাবিহীন কৃষ্ণ সম্পূর্ণ নয়। কৃষ্ণর ভিতরেও দ্বারকার কৃষ্ণগই, বৃন্দাবনর কৃষ্ণগই আকগ নাগই। গিরিগিথানি, এ তত্ত্ব এহান বহুত গভীর তত্ত্বমূলক বিষয়হান। আমার হাতে দ্বারকার কৃষ্ণগই, কুরুক্ষেত্রর কৃষ্ণগই, রাধার কৃষ্ণগই আকগ বুলে তো ইশালপাই দ্বারকার এলা দিলে দেখাবে নাই। আজি বিয়া কোনো ইশালপাগর ক্ষমতা তা দ্বারকার নাম আহান গিয়া আমি তাকে উদ্ধার করানি, কুরুক্ষেত্র নাম আহান গিয়া উদ্ধার করানি ক্ষমতা নেই। তাইলে কৃষ্ণ ছয় প্রকার। সেই ছয় প্রকার কৃষ্ণের মধ্যে কোন প্রকার কৃষ্ণ আমাদের ভজনীয়? মহাপ্রভু চৈতন্যদেব কোন কৃষ্ণ ওর কা আহিতা? মানু মারেসে কৃষ্ণ ওর কা নাওয়া আছে, ব্রহ্ম হত্যা করেসে কৃষ্ণ ওর কা মহাপ্রভু নাওয়া আছে। কা বাবুনগো, তা ধর্ম প্রচারর কা আহেসেগো, তা ব্রহ্মহত্যাকারী কৃষ্ণর প্রচারর জন্য আসে নাই। যেগই বামুনগো মার বুলের, গুরুদেবও মার বুলের। উত্তিষ্ঠ জাগ্রত কৌন্তেয় যুদ্ধায় কৃতনিশ্চয়। আজিকার কুরুক্ষেত্র যুদ্ধে তোর গুরুদেব দ্রোণাচার্যরে মার। তোর ইপুদেও জাতি হত্যা কর, ব্রহ্মহত্যা কর বুলে। আমার বাঁশি বাজার কৃষ্ণ বরং ব্রহ্মহত্যা, জাতি হত্যার য়ারি দের তা না। ঔহানলো ভগবান শ্রীকৃষ্ণ, ডক্টর মহানামব্রত ব্রহ্মচারী, তার গৌর কথা লেরিক ঔহানাত সুন্দরভাবে ব্যাখ্যা করে গেছে। কেমব্রিজ বিশ্ববিদ্যালয় আমার গৌড়ীয় বৈষ্ণব ধর্মের প্রবক্তা, চিকাগো ধর্মসভায় স্বামী বিবেকানন্দের 100 বছর পরে গিয়া গৌরাঙ্গ মহাপ্রভু ধর্মহান যেগই বিশ্বর বুকে প্রতিষ্ঠা করেছিল, একমাত্র জীব গোস্বামীর গজে ডক্টরেট ডিগ্রি করেছিল। তা ব্যাখ্যা করিয়া গেছেগা গৌরাঙ্গ মহাপ্রভু কুঙ্গ ব্রজেন্দ্রনন্দন কৃষ্ণ যেই নন্দসুত হল সেই জীবের ভাগ্যে অবনীতে, বিশালপাই যেতা এলা দিতারা জীবের ভাগ্যে অবনীতে দ্বারকেশ্বর ভগবান শ্রীকৃষ্ণ নয়, কুরুক্ষেত্রের ভগবান শ্রীকৃষ্ণ নয়, নন্দের নন্দন কৃষ্ণ, এই নবদ্বীপ সেই বৃন্দাবন সমানে সমান চিন্তামণি ধাম। এ কথাহান তি দ্বারকার লগে মাতে নারতি, এ কথাহান তি কুরুক্ষেত্রর লগে মাতে নারতি, এই নবদ্বীপ সেই কুরুক্ষেত্র বুলে নারতি, এই নবদ্বীপ সেই দ্বারকা বুলে নারতি, এই নবদ্বীপ সেই বৃন্দাবন সমানে সমান চিন্তামণি ধাম। এহান যদি হার না পার, তাহলে আমার কর্মজন্ম যেতা করিয়ার, এবাকা যেহান কর্মহান করিয়ার, এহান বৈদিক ভক্তি, রাগানুগা ভক্তি, ধারাবাহিকভাবে আমার সমাজ ব্যবস্থাহানাত করিয়া গিয়ার। আমি রাগানুগা ভক্তিহানও ডাটিয়া ধরেছি, মহাপ্রভুর উহান, তাই বুলিয়া সমাজহান না দেছি। গিরিগিথানি, মহাপ্রভুর জগৎ উহানাত জ্ঞাতি ঘেনা না লাগে। খানি এতা সম্বন্ধে মি লেরিক দেউরিতা কিয়া বুললে, রামর য়ারি জনমে হান দিলাম, ভীমর য়ারিও জনমে হান দিলাম, আমারাং কামে লাগের য়ারিতা খানি দি। কিয়া বুললে আমি রামর যুগর মানু নাগই, ভীমর যুগর মানু নাগই। আমি কলিযুগর মানু, আমারাং লাগে ধর্মহান সম্বন্ধে আমারতা জ্ঞান পানা থক, আমার ধর্মহান আমারতা লাগে। কুংহান? মহাপ্রভু চৈতন্যদেব জীবের ভাগ্যে অবনীতে অবতার অসেগা। সেই মহাপ্রভু অবতারের শতকোটি আগে দ্বাপর যুগে আমি গৌড়ীয় বৈষ্ণব। আমি গৌড়ীয় বৈষ্ণব অনার আগে আমি বৈষ্ণব। এতা মানা রাখতই না। আমি মহাপ্রভুর দ্বারা বৈষ্ণব নাগই। গিরিগিথানি, এহান পরিষ্কার হারপেইবাং, মহাপ্রভুরে আমি গ্রহণ করেছিতা। তাই বুলে মহাপ্রভু আমারে বৈষ্ণব করেছেতা নাগই। আমি বৈষ্ণব অসিতা গীতার যুগে। আমারে বৈষ্ণবর মন্ত্র দেছেতা স্বয়ং ভগবান শ্রীকৃষ্ণ অর্জুনরাং। যৎ করোষি, যৎ দদাসি, যৎ অশ্নাসি, তৎ কুরু মদর্পণম। এহান মহাপ্রভু পিছেদে প্রচার করেরগাতা কলিযুগে আয়া। আমি বহুত আগে হুনিয়া হরাইলাম। বলে চৈতন্য চরিতামৃত গ্রন্থে মহাপ্রভু ভাগবতর শ্লোক যেতা দেছে, গীতার শ্লোক দেছে, তা আমার অপায় বহু আগে হুনেছিতা। আমার অপায় তা নুয়া করে হুনেছিতা নাগই, নুয়া করে হুনতারাতা বাঙালি সমাজে, নুয়া করে হুনতারাতা হিন্দুস্তানি সমাজে, নুয়া করে হুনতারাতা ইস্কনর যেতা আমেরিকার নিগ্রু যেতা, উতার কান মহাপ্রভু নুয়া করে হুনুয়া, আমারে নাগই। আমি মহাপ্রভু আনার শতকোটি আগে যেবাকা রামাবতী ধর্ম প্রচারর কা বুলিয়া মণিপুরে গেছিলগা শান্ত দাস গোস্বামী। তে রামাবতী ধর্ম যেহান গেছিলগা, গৌড়ীয় বৈষ্ণব ধর্মর আগে, উবাকাই আমার মানু না করেছি। মানু আগ দিখুরুম সমাজ আহান, দিখুরুম দীক্ষা না লইতাম। আমিও রে অর্জুনর হাত থাকে আমি দীক্ষা লই। কুম্বাকা দেই তা শিষ্যস্তেহং মাং ত্বাং প্রপন্নম। অর্জুনে শ্রীমদ্ভগবদ্গীতা ধর্মগ্রন্থর চতুর্থ নম্বর অধ্যায়ে দীক্ষা লইলতা। কিতা বুলিয়া? শিষ্যস্তেহং মাং ত্বাং প্রপন্নম। আর আমার সমাজর মানু হারপানি থক। সমাজর মানু এহান হারপানি থক যে দ্বাপর যুগে কৃষ্ণ অবতারে এ বিষ্ণুপ্রিয়া মণিপুরী সমাজে যেগরেলা আমি প্রতিনিধিত্ব করিয়ার উগো অর্জুন, উগই গীতাহানার চতুর্থ অধ্যায়ে কৃষ্ণরাং দীক্ষা লইলতা, শিষ্যস্তেহং মাং ত্বাং প্রপন্নম। ঔরে দ্বাপর যুগে দীক্ষা লইলতা। ঔবাকাত্ত আমি কৃষ্ণরাং অর্জুনে দীক্ষা লসে, ঔ মত উহানলো, গীতা মতে আমি চলিয়ার। বলে বিষ্ণুপ্রিয়া মণিপুরীদের ধর্মগ্রন্থের নাম কি? শ্রীমদ্ভগবদ্গীতা। এক কথায়, বিষ্ণুপ্রিয়া মণিপুরীদের ধর্মগ্রন্থের নাম কি? শ্রীমদ্ভগবদ্গীতা। ঔহানলো আমি মানু আগ মরলে অস্থি সঞ্চারে গীতা পাঠ করুয়ার, সম্বৎসরে গীতা পাঠ করুয়ার, দান দক্ষিণাত গীতা কিহান দান করিয়ার, গীতাহান বাদ দিয়া আমি কোনো কিছু না করিয়ার। ঔহানলো আমার সংস্কার এতা চারি প্রকার। জনম অইতে চারি প্রকার সংস্কার, মৃত্যুর পরে চারি প্রকার সংস্কার। এ সংস্কার এতা না করের উগো বিষ্ণুপ্রিয়া মণিপুরীগো নাগই। বিষ্ণুপ্রিয়া মণিপুরী ভাষাহান টটরলে বিষ্ণুপ্রিয়া মণিপুরীগো নাগই। বিষ্ণুপ্রিয়া মণিপুরী সংস্কারহান হারপেইলে উগো বিষ্ণুপ্রিয়া মণিপুরী। তাই এ জাত এহান সংস্কারী জাতহান। যেগো সংস্কার নেই, উগো হিন্দুগো নাগই। যেগোর গারিগত সংস্কার প্রতি বিশ্বাস নেই, উগো কোনোদিনও নামে মাত্র হিন্দু হওয়া যায় না, নামে মাত্র বিষ্ণুপ্রিয়া মণিপুরী হওয়া যায় না। সাধু বাবাই তার শ্রীশ্রী হরি নাম মঙ্গলে আমারে চারিহান সংস্কারর কথা মাতেছে, ঔহান আমি সমাজে মানিয়া চলিয়ার। প্রচার না করতারা লেরিক উলাই, প্রচার না করতারা বিদ্বানে, প্রচার না করতারা হাইহান, কিন্তু সাধু বাবার মতে আমি চলিয়ারতা, চলতাঙাইতা, জন্মে জন্মে চলতাঙাইতা, এবং যেদিন সাধু বাবারে বুঝে নুয়ারতাঙাই, হারপা নুয়ারতাঙাই, যেমন জাত এহান নিমুত অইতাইতা। ঔহানলো সাধু বাবা আহেসেতা জাত এহান চিন্তা করানিকা। সাধু বাবার মত উতা প্রচার করে দেনাহান আমার কর্তব্যহান লেরিকের মাধ্যমে আলোচনা। আর তাতে খুবই প্রচার করতাঙাই। ঔহানলো আমি লেরিক দিতে এহানর গসানো নিয়ামপারা জোর দিয়ার। 1 নম্বর, আমার নেতাগো, ধর্মীয় নেতাগো ভুবনেশ্বর সাধু ঠাকুর। তারে বাদ দিয়া আমি কাকিয়াহানও না চলতাঙাই, কাকিয়াহানও কর্মজন্ম না করতাঙাই। 1 নম্বর শৌ আগ জরম অইলতা ষষ্ঠী সংস্কার। সাধু বাবাই মাতে দেছে। 2 নম্বর অন্নপ্রাশন সংস্কার। 3 নম্বর উপনয়ন সংস্কার। 4 নম্বর বিবাহ সংস্কার। এহানিত যদি খটকা খটকি অর, শেষ। তি যদি খানিহান এদিক সেদিক করে বেলার, আমার সমাজর খানিত্ত যদি লইলে কইতারা, উতাইলে এ সমাজ এহান চিন্তা করে নুয়ারতাঙাই। খানিহানর গসানাত বিয়ালে পড়ব, খানিহানর গসানাত হাবিতালে পড়ব। আমার চাকাম এহান অন্য হিন্দু ধর্মর দেখি চাকামহান নাগই। মারোয়ারি চাকামহান, রাজস্থানী চাকাম, মহারাষ্ট্রী চাকাম উতা অন্য হিন্দু ধর্মর লগে চাকাম নাগই। আমার চাকাম এহান পবিত্র চাকাম আহান। এহানাত আমি যদি আমার সংস্কারে যেতা আমার খাদ্যহান যেহান দেছি ঔহানাত খানিমানি সংস্কার আনার চেষ্টা করতাম, কিন্তু সমাজে যেহান দেছি নিয়ম ঔহানর বাহিরে কাকিয়াহান যদি কারতাঙাই দিন ঔহান আমার পিতৃলোক আমার লগে না থাইতাই, দেবলোক আমার লগে না থাইতাই, জনলোক আমার লগে না থাইতাই, তপলোক আমার লগে না থাইতাই, সপ্তলোকের ভিতরে আমি অভিশপ্ত অইতাঙাই, নবদ্বীপ বৃন্দাবন ধাম পানা ঔহানতে পিছে কারিয়ারি। কারণ মৃতাগো ডাইরেক্ট নবদ্বীপে নৌ যারগা, মৃতাগো ডাইরেক্ট বৃন্দাবনে নৌ যারগা। ইসালপাই বার্তন দিতারা, এলা যা থক্কন দিতারা। জীবনে লেরিক না হুনেছে মানু আগো, ইসালপা ওই মঞ্জুরিগো দিয়া জিংতাই তুইও। উতাইলেতে ধুন্ধুকারী কর্ম করিয়াতে কিয়া গোকর্ণ উদ্ধার করে না লবিয়ে করে। উতাইলে ভাগবতহান মিছা ইলতা। ভাগবতহানর মাঝে উল্টিয়া জিগাতাইগা। গোকর্ণই কর্ম করল বেয়ক যেগো অন্যায় কর্ম করিয়া মরেছে উগো। উদ্ধার অ পারেহিলতা ভাগবতহানে? নুয়ারলার হে হরি সংকীর্তন পিছেদে করলগাতা নাই। তাইলে আমার চারিহান সংস্কার যেতা আছে, সাধু বাবাই শ্রী শ্রী হরিনাম মঙ্গল লেরিকহান লেখে দিয়া থ দিয়া গেছে এতা। 1 নম্বরে হরিনাম মঙ্গল পাকরো, লেরিক দেই, মানুরাং এহান ফৌ করে দেই, এহান কামারিয়া ধরো। 2 নম্বর গোবিন্দার্চন চূড়ামণি, ঔহান বেদহান। আমার বেদহান ঋগ্বেদ নাগই, আমার বেদহান যজুর্বেদ নাগই, আমার বেদহান সামবেদ নাগই, আমার বেদহান অইলতাই গোবিন্দার্চন চূড়ামণি। কুংগই লেখেছেহান? রঘুনাথ ভট্টে, সনাতন গোস্বামী। কার নির্দেশে? মহাপ্রভুর নির্দেশে। এহানর মতে শ্রাদ্ধ কর্ম, এহানর মতে সিদ্ধা দিতারাইতা, এহানর মতে দেবকর্ম করতারাই, শুভ কর্ম করতারাইতা। এরে হরিভক্তি বিলাস, যেহান মহাপ্রভুর নির্দেশে সনাতন গোস্বামী লেখে দিয়া গেছেগা, যেহানর ভুবনেশ্বর সাধু ঠাকুরে স্বীকৃতি দিয়া গোবিন্দার্চন চূড়ামণি, ঔহান সাধু বাবাই লেখেছে লেরিকহান না। সাধু বাবাই সনাতন গোস্বামীর হরিভক্তি বিলাস ঔহানরে তা গ্রহণ করিয়া সমাজরে মাতে এতে এহানর মতে চলো। পরাহে বুলতারাহান আমার গোস্বামী মতহান। একাদশীতে কর্ম না করানিহান আমার গোস্বামী মতহান। এরে মত এতা আমি যদি না মানিয়ার, উতারে শ্রীমদ্ভগবদ্গীতা ধর্মগ্রন্থর 17 নম্বর অধ্যায় ঔহান বাংলালো পাকরিয়া আছে, সংস্কৃত না পাকরলো। শ্রদ্ধাত্রয় বিভাগ যোগ। ঔ যোগ ঔহানর নাঙহান শ্রদ্ধাত্রয় বিভাগ যোগ। তমগুণী কর্ম উতা কিতারে মাত্তারা, রজগুণী কর্ম উতা কিতারে মাত্তারা, সত্ত্বগুণী কর্ম উতা কিসাদে মাত্তারা। মানু আগ দৌ অইলে, উগত কর্মজন্ম এদিক সেদিক অইলে ভিটাগত আপদ বিপদ পড়তই। কর্মজন্ম তা শুদ্ধ করে করলে আপদ বিপদেত্ত জিংতা অইতারা। ঔহানর কা বুলে গীতাহানে কিতা বুলে হেতা, শ্রদ্ধাত্রয় বিভাগ যোগে মাতে এতা হুঁশিয়ার অইয়। শাস্ত্রবিহিত কর্ম করানির চেষ্টা করিও। শাস্ত্রহানর বাহিরে যদি বামুনে সিদ্ধান্ত দিতাই, শাস্ত্রই সিদ্ধান্ত দিতাই, তার বাহিরে গাট্টামি করলে তামসিক অইতই, তামসিক মানে ভূতপ্রেত। ভূতপ্রেত আইতাই মানে পরিবারহান ধ্বংস করতাই। রাজসিক মানে রাক্ষস আইতাই। তি যদি কর্মহে রাজসিক করর, তোর দশা দশা যত আছে তোর রাজসিক রাক্ষস আইতাই। তি যদি সাত্ত্বিক অইয়া করর, বৈষ্ণব অইয়া করর, নম্রতা অইয়া করর, সমাজর নিয়ম নীতি মানিয়া যদি করর, তাহলে বৈষ্ণব আইতাই। বৈষ্ণব আইলে কিতাই তই উদ্ধার করতাই। তাহলে তুই তোর কর্মহানলো তি উদ্ধার অইতে না নাই, তুই মানতে তি হেল্প করতে নাই। গাট্টামি করিয়া, তর্ক করিয়া সমাধানর পথগ আছেগো। সমাধানর পথগ ইলতাই শাস্ত্রবিহিত কর্ম করানি। ঔ শাস্ত্রবিহিত কর্ম উতা করতে গিয়া আমি কতি হিম্পি এতা 12 দিনে আর হবিষ খেতারা, পিণ্ড দিতারা, কত কিছু করিয়া পিতৃলোকে হাব্বিহান চেয়া আসিগো না। আজিকাল মিতা বৈষ্ণবী ইমাগি থানক। এ ইমাগি থানক যে কুলহানাত জরম অসে ঔহান তোমার খুমেল বংশীয় কুলহান, বভ্রুবাহনর কুলহান। আর যে বংশহানাত লুহং অসে হান আমার লেম্পালকে, মৈরাঙ্গলকে। লেম্পালকে মানে মৈরাঙ্গলকে রাজা। এতার গোত্র কুঙ্গ, এতার পৈলাকার পূর্বপুরুষগ কুঙ্গ? মৈরাঙ্গলকে, মিও মৈরাঙ্গলকেগ। আত্রেয় গোত্র, অঙ্গিরস গোত্র মিলিয়া হে মৈরাং না অই থার। কারণ সমাজর লেরিক দিতে গেলে তো সমাজর গোত্রর ইতিহাস হারপানি লাগতই নাই। এরে গোত্রগর পৈলাকার পূর্বপুরুষগ ইলতাই মহাদেব বাবা, কারণ মহাদেব বাবাগ লেম্পালকেগ। আমার সমাজে নাগই মাততারা তাহে। কৃষ্ণরও আমার মণিপুরীয় নাগই বুলতারা, কুঙগই মাতলতা? কৃষ্ণগ আত্রেয় গোত্রীয় নাগই। যত যাদবে তা, উগরে যাদব টাইটেল লাগাসি তারা আঙকরি ওতা আত্রেয় গোত্র লেখতারা। কিসাদে তানুর বংশগ ইলতা, হিন্দুস্তানিগ ইলতা, আমার সমাজে আত্রেয় গোত্র নেই। হায়, ঔ সময় কিতা হিন্দিত থাং কৃষ্ণ হিন্দুস্তানিগ অইতই তাতে। আরে উত্তর ঔহান দিতে গেলে এতে লজিকলো টটরতে নাই। কৃষ্ণ হিন্দি না টটরিয়া হিন্দুস্তানিগ তে কিসাদে অইতই, হিন্দি না টটরিয়া হিন্দুস্তানি অইতারা থাক। কৃষ্ণ ইতে তার যুগ ঔহানাত সংস্কৃত টটরাসে আনতে, মোর পূর্বপুরুষ সংস্কৃত টটরাসে আনতে, মিয়া কৃষ্ণ ইতে কিসাদে আলাদা অইলাংতা? গিরিগিথানি, মি মাতুরি কথাহান বসি মানু এতা উল্লেখ করিয়া বইতা নাই। তে মহাদেব বাবা অইলতাই অঙ্গিরস গোত্রীয়, মহাদেব বাবা অঙ্গিরস গোত্রীয়, পৈলাকার অঙ্গিরস গোত্রীয়গ তে মহাদেব বাবা নাই। গিরিগিথানি, মহাদেব বাবা, উগ ইলতাই লেম্পালকিগ, মি চ্যালেঞ্জ করুরি। কিয়া? মহাদেব বাবা আমার ঠার না টটরাসে, ঔ সময় তো আমার ঠার আইল না। মহাদেব বাবা কাশ্মীরিগ বুলতারা, গোত্র হতে কিগ? অঙ্গিরস গোত্র না, মহাদেব বাবা। মিতে গোত্রগলো বংশ চিনতারাগ না, ভাষাহানলো, ভৌগোলিকলো বংশ চিনতারাগ। বা গোত্রগলো বংশ নিকালতারাতা। মহাদেব বাবা অঙ্গিরস গোত্রীয়গ। আজিকাল মরেসি ঘরে ঘর মানু তা মহাদেব বাবারগো লোকেই। তা কাশ্মীরে জন্ম অসে নে, উড়িষ্যাত জন্ম অসে নে, মানে তার ব্যাপার আর নাই, কিন্তু বংশগত একগো নাই, ঋষিগলো হে য়ারিহান না। মহাদেব বাবাই ব্রহ্মা বিষ্ণু মহেশ্বর অনুসূয়ার গর্ভে জরম অসিলাগা ইতিহাস উহান হারপেইলে, লেম্পালকিয়ে আত্রেয় গোত্র, অঙ্গিরস গোত্র, ব্যাস আদি নার। দোতাই মিলিয়া গোত্র এহান কিসাদে ইয়া, উহানর ইতিহাস আনতে আজি হে হারপেইতাং নাই। আজিকার দিনে এহান মি মাতে তো বিগড়ি থানি। কিয়া বুললে, দুর্বাসা মুনি ও মহাদেব বাবা ইয়া আত্রেয় গোত্রে জরম অসিলগাতা। মহাদেব বাবাই দুর্বাসা মুনি আগ্গ। অনুসূয়ার গর্ভে অত্রি মুনির পুতক ইয়া মহাদেব ইয়া দুর্বাসা ইয়া জরম অসিল আর আত্রেয় গোত্র, অঙ্গিরস গোত্র, ব্যাস আদি নারতা। দগি আগ্গ বুলতারাতা। ইমে মাততারা হালাত কিতা থাং, এর ঠেকানি অনেক করতারা হাইহান, কিন্তু আপদ বিপদ করতারা। আমার ইমা বাবা গাছিত্ত কনাক্ত হুনেছি আর। লেম্পালকে অঙ্গিরস গোত্রর লগে আমার আত্রেয় গোত্র বিয়া নারে। এহানেও সানা রিসার্চ করিয়া, এহানেও সানা বিচারিয়া অর্থ আনি কাল্লুতা। কি কারণে উহানতে মহাদেব দুর্বাসা না? দুর্বাসা আত্রেয় গোত্রগো, মহাদেব অঙ্গিরস গোত্রীয়। অতএব আমি আমার সমাজ ব্যবস্থাহানাত গিরিগিথানি চেইবাং, মধুবৈল গোত্রীয় ইয়াও থাক, আত্রেয় গোত্রীয় ইয়াও থাক, ভরদ্বাজ গোত্রীয় ইয়াও থাক, শাণ্ডিল্য গোত্রীয় ইয়াও থাক, বশিষ্ঠ গোত্রীয় ইয়াও থাক, গৌতম গোত্রীয় ইয়াও থাক, হাব্বি কৃষ্ণর লগে সম্পর্ক তা আমার সমাজে আহিতা। অম্লান গোত্র, এহান আস্তা বাঙালি সমাজে প্রায় অম্লান গোত্র, যেতা কায়স্থ, যেতা মানে শূদ্র জাতীয় যেতা আছি, আমার সমাজে অম্লান গোত্র নেই। আমার সমাজে মধুবৈল্য, আমার সমাজে আত্রেয়, অঙ্গিরস, ভরদ্বাজ, শাণ্ডিল্য, গৌতম, এতা আখিগর ঋষি এতা যদি আমি আখিগর আলোচনা করিয়া, হাব্বি কৃষ্ণর লগে সম্পর্কযুক্ত। এহানাত আমার সাতহান বংশর সাতগো গোত্র যেতা আছি, খুমেল, মৈরাং, আঙং, লুয়াং, মাঙাং, নিংথৌজা, কৈরেং, খুলাকপা, এতা হাব্বি কৃষ্ণভক্ত সমাজহান মণিপুরী। অতএব আজিকার এ নামে এনাত আমি যে কীর্তনহান করিয়া যিয়ারগা, আর মৃতা বৈষ্ণবী মাগি থানক এগর এবাকা চলেহেতা 2 নম্বর সংস্কারহান মুঙে দায়িত্ব। 1 নম্বরে আমি দাহ সংস্কার লম করলাম। মানু আগ মরলে কয়হান সংস্কার? চারিহান সংস্কার। মানু আগ জরম অইলে চারিহান সংস্কার। তুলিয়া নিতে ইতা চারিহান, ভক্তি করতে ইতা চারিহান, জুকা হেতা চারিহান। চারিহান যুগ সত্য ত্রেতা দ্বাপর কলি। আর ভক্তি করতে ইতা চারিহান জাগাত। মি মাতিয়া নাগই, গীতাহানাত মাতেহেতা। দেব, দ্বিজ, গুরুর, প্রাজ্ঞ, প্রজনম। ওয়ালা আমি কর্মহান করিয়ার উপে আমি চারিহান জিনিস ভক্তি করিয়ার। 1 নম্বর দৌগুয়ানিয়ার। গিরিগিথানি, আমি কতিহান গীতাহান মানিয়ার এহান খেয়াল করবাং। আমার অপা অপাউতাই আমারে কতিহান লেরিক পাকরিয়া সমাজ ব্যবস্থা করে দেয়, তা হার না পেয়াও করিয়ার। কিন্তু যে কোনো কর্মহান করলে, যে কোনো হান করলে চারিহান হমা দেনা লাগে। 1 নম্বর দেব, ভগবান তৈগ। 2 নম্বর দ্বিজ, বামুনগ মাইতে। 3 নম্বরে গুরু বৈষ্ণবগ মাইতে। দেব, দ্বিজ, গুরুর প্রাজ্ঞ। তারপরে ইশালপা ডাকুলা হমাইতে। মাসে বেগত কয়হান জিনিস, গীতাহানর চারিহান জিনিস, আইতারা তারা নাইতারা তা। বৈষ্ণব বার্তন না করলে ওই কর্মহান নাইতই, কারণ ওই গীতাহানর পদ আগতি বেললে। অজালুক আগত বার্তন না করলেও কর্মহান নাইতই, কারণ গীতাহানাত অজালুক বার্তন কর বুলেছে। কর্মহান করতে গেলে দৌয়ান আনি লাগতই, কারণ গীতাহানাত দৌয়ান বুলেছে। কর্মহান করতে গেলে বাবুনগান আনি লাগতই, কারণ গীতাহানাত বাবুন ডাহেছে। চারিহান জিনিসলো মোর দেব কর্ম করিও। দেব, দ্বিজ, গুরুর, প্রাজ্ঞ, পূজনম। চরণ ধৌত করিয়া হমা দিয়া পুতা পিতারাইতা। উপির মাঝে কোনো সায়েন্স নেই, কোনো বিজ্ঞান নেই। মিতে যে শিক্ষিত মানু গই লিরাপা বাবুন হমাইতে তাও সাথে নাইতই। ওয়ান অইলে তে তি কৃষ্ণ ভক্তগ নাগই, তি মাল হেপে নাহিস। কিয়া বুলে জগৎ ঈশ্বর ভগবান শ্রীকৃষ্ণ সুদামার চরণান দোষে গো। তি কৃষ্ণর মধ্যে থাক। কুরাংকার তর্ক আইলতা? হালুয়া গরেতে নিকুলর বাবকতে শিবতে কিয়া চরণ ধইতৌগাতা? এ মনোভাব লই মা বাবার কর্ম করে নারতেই। কারণ অনাদিরাদি গোবিন্দ শ্রীকৃষ্ণ বুলতারা উগই, সুদামা বুলতারা বামুন উগ, পানিলো নাগই নয়ন জললো সেবা দয়া সেবা দেসেগো। ও কৃষ্ণগরে সন্তুষ্ট করানির কা মি কর্ম করিয়ার মাহিতে, মি যেবাকা ভক্তিভাব ভালো জিতৌগা বাকা, মি যাহাতে কৃষ্ণর সুদামার চরণহান দসে উহান মনরাত থইয়া, মি সমাধিত উপেই সায়েন্স বিজ্ঞানর প্রশ্ন নাহের, উপেই উচ্চ নিচর প্রশ্ন নাহের, বিদ্যা শিক্ষার প্রশ্ন নাহের। গীতাহানে সমাধান না বুলেসে, পূজন, পূজন, সমাধান না, পূজা করো বুলে। আমার ভক্তের পূজা আমা হইতে বড়, সেই প্রভু ভেদে ভাগবতে করিয়াছে দৃঢ়। চৈতন্য মহাপ্রভুর শ্রী শ্রী চৈতন্য ভাগবত গ্রন্থ উহানাত মঙ্গলাচরণহানাত বৃন্দাবন দাসে মাতেরতা, আমার ভক্তের পূজা আমা হইতে বড়। মোরে না হমা দিও, মোর ভক্তরে হমা দেই। কারণ মোরে বিসারিয়া নৌপেইতারাই, ভক্তগ পেইতারাইগো। কারণ ভক্তগর লগে মি থাউরিগো। ভক্তই মোরতা মালক ভাপক, ভক্তই মোরতা গুরু, ভক্তই মোরে দেসি নাংহান বাঞ্ছা কল্পতরু। বাঞ্ছা কল্পতরু নাং এহান ভক্তই মোরে দেসিহান। ভক্ত একমাত্র মনোবাঞ্ছা পূরণ করে পারতারাগো ভক্তর চরণহান, ধরো ভক্তের চরণ। উহানলো গীতাহানর মত উহানলো আমি দেব দ্বিজ গুরুর প্রাজ্ঞ পূজনম। 3 নম্বর সংস্কারহান কুংহান অইতই? শয্যাহানর মাঝে আমি যেহান বামুনগই মন্ত্র সল করিয়া তিলদান আদি করতই উহান তাই তৃতীয় নম্বর সংস্কার। এহানরে মাততারাতা 3 নম্বর সংস্কারহান। এহান আমার বৈদিক ভক্তি লমইলহান গিরিগিথানি। এহানর পরে মালঠেপগো জিতাঙাইগা উহানাত বেদহান উপেইত নেই। উপেই সম্পূর্ণ বেদহান লমকরলাংতা আমি শয্যাহানর দিন উহান। গিরিগিথানি, শয্যাহান পেয়া আমারতা বেদকর্ম লমইল। আমার রাগানুগা ভক্তিহান মহাপ্রভুর জগতে না গেলেগাতে, গৌরাঙ্গ উদয় না হইলে ভগবান পাওয়া যায় না। কারণ অনাদিরাদি গোবিন্দ কৃষ্ণগ মোরে পেইতে গেলেগা মোর ভক্ত ধরো বুলেসে আনতে। যুগ অবতার কৃষ্ণকে পাইতে গেলে ভক্ত অবতার মহাপ্রভুকে পাইতে হবে। কারণ কৃষ্ণগ, ভগবান শ্রীকৃষ্ণগ যুগ অবতারগ, মহাপ্রভু বুলতারাগ ভক্ত অবতারগ। যুগ অবতারগই যুগহানর শাসন করানির কা আহেরগ, হাব্বিরে উদ্ধার করানির কা আহেরগ নাগই। গিরিগিথানি, অনেকগই মাততারা তাহে, মহাপ্রভুর সংকীর্তন না দিয়াতে নারথাং, মহাপ্রভুর সংকীর্তন না দিয়া বাকুড়ি গেইতে। কিয়া বুলে কৃষ্ণগ বাকুড়ি দেনাত এক নম্বরগ। মহাপ্রভু বাকুড়ি দেকুড়াগ নাগই। কারণ কৃষ্ণগ যুগ অবতারগ। তার যুগ উহানাত ডিক্টেটরশিপ চলেসে, একনায়কত্ববাদ। এবাকা ডেমোক্রেসি চলেরহান, এবাকা গণতন্ত্রবাদ, এবাকা পঞ্চায়েতগই কোনো আগরে থাপনাহান দে নারে। কোনো আগরে ধমকাহান দিলে মানহানি কেস। ফাঁসতেই। বানা পেয়া এরাইলে এরাইতাইতা। এ যুগ এহানাত তি কোনো আগরে ধমকাহান, থাপড়াহান, কোনো কথাহান মাতে নারতেই। এহান কলিযুগহান, এহান গণতান্ত্রিক দেশহান। রামচন্দ্রর যুগ উহান গণতান্ত্রিক দেশহান নাগই। উবাকা মার্ডার করলে অ্যারেস্ট নাসি, থানা নেই যুগহান। গিরিগিথানি, মহাভারতে পুলিশ অফিসার আগর নাঙহান মাততা। পুলিশ অফিসার নেই যুগহান। উহান ত্রেতা যুগে পুলিশ অফিসার নেই, উবাকা রাজতন্ত্র চলেরহান, এবাকা গণতন্ত্র চলেরহান। এবাকা ডাইরেক্ট কৃষ্ণরে বসতেই মার্ডার অইতে। কারণ কৃষ্ণ তাই হাইহান করলে জিংতাইলে, নাইলে মরলে। কারণ মামাক মারেসেগ নাই। জরম বেইবুনিরেলো জরম খুত্তা জেঠখুরারতা মার্ডার করবাসে। তার বংশহান এই নাশ করে দেসেগ, যদু বংশহান নেই করেসে। তারাং ক্ষমা নেই। উহানলো গিরিগিথানি, ডাইরেক্ট কৃষ্ণ না হমা দিবার। ডাইরেক্ট কৃষ্ণ যতগ হমাইতারা ততটা বিপদ। উহানলো আমার সমাজ ব্যবস্থাহানর ভিতরে থদিলাতা বৈদিক ভক্তিহান লম করিয়া পতিত উদ্ধার করানি জিনিস আহান আছে কুংহান। বুলে আজিকালিকার যেতা মানু দৌ অইতারাতা একাদশী না করিয়া দৌ অইতারাতা। অনেক লেরিকও না হুনতারা, একাদশীও না করতারা। খানাহানও ঠিক নেই, এসাদে বিভিন্নভাবে যেতা দবইতারা, এতারে গীতাহানে উদ্ধার করে নোয়ারের। এতারে ভাগবতহানে উদ্ধার করে নোয়ারের, এতারে উদ্ধার করে পারের মতে কুংগ? নিতাই উত্তমদম না বিচারে, ডাকে গৌরে যারে তারে, আইস দিব মোর পাশে, কৃষ্ণ দিব হাতে হাতে। ধরো নিতাইর চরণ। গিরিগিথানি, কৃষ্ণের চরণ ধরলেতে পরিত্রাণায় সাধুনাম। হবা মানু অইলে জিংতা অইলে, নাইলে বাকরি অইলে। গীতাহানর মাঝে না মাতেছে যে মি হাব্বিরে উদ্ধার করুরি বুলিয়া। ধর্ম পালন কর, উদ্ধার অইতেই, অধর্ম পালন কর, ধ্বংস অইতেই। কিন্তু মহাপ্রভু মাতের তাই করুণাবতার। অনর্পিতচরীং চিরাৎ করুণায়াবতীর্ণ কলৌ সমর্পয়িতুমুন্নতোজ্জ্বলরসাং স্বভক্তিশ্রিয়ং হরিঃ পুরটসুন্দরদ্যুতিকদম্বসন্দীপিতঃ সদা হৃদয়স্কন্দরে স্ফুরতু শচীনন্দনঃ। রামচন্দ্রই যেহান করে নোয়ারেছে উহান, কৃষ্ণই যেহান করে নোয়ারেছে উহান, কলিযুগে মহাপ্রভু করতৌগা বুলি আহিলতা। কিয়া বুল্লে রাধারানীরাং সাক্ষী করল। হে রাধে, হে রাধে, তোরে বেলিয়া যেদিন বৃন্দাবনত গেছিলুগা দিন উহান, মি তোরে কথা দেইলুতা বারো বৃন্দাবনে ফিরিয়া আইতৌ বুলিয়া। হে বৃন্দাবনবাসী মা যশোদা, হে নন্দরাজা, শ্রীদাম সুদাম বসুদাম বিল্বমঙ্গল গাছি, ভারতবর্ষ বুলতারা দেশ এহান অতিরিক্ত অনাচার অইলা হানতে, এ ভারতবর্ষর সনাতন ধর্ম এহান চিন্তা করানিহান অইলেতে, মি বৃন্দাবনর ভালোবাসা ত্যাগ করিয়া যুদ্ধ জমিতে যাউরিগা। কিন্তু বৃন্দাবনর প্রেম ভালোবাসা আশীর্বাদ তো আমি জীবনে ঋণ শোধ করে নারতৌ। ইমা যশোদার বানা, নন্দ বাবার বানা, শ্রীদাম সুদাম বিল্বমঙ্গল গাছির বানা মি বেলিয়া জানা নারতৌ। কংসরে মারিয়া মি বারো ফিরিয়া আইতৌ বুলিয়া গেছিলগা, কিন্তু আহে নোয়ারল কিয়া? এহানর কা বুলিয়া ভাগবতে মহাকৃষ্ণরে বদনাম করতারা, কথা দিয়া কথা না থরগ বুলিয়া। গিরিগিথানি, ভগবান শ্রীকৃষ্ণ কথা দেহিলতা মি কংসরে মারানির পরে ফিরতৌ। কিন্তু প্রভু যদি কোনো ক্ষতি আহানও করে, গিরিগিথানি, উহানরে কোনোদিন অমঙ্গল মনে না করবা। ভগবান শ্রীকৃষ্ণ ক্ষতি করের উহানও মঙ্গলহান, মঙ্গল করের উহানও মঙ্গলহান, যে কোনো অমঙ্গলহান অরারও। হুরকাং ক্ষতি আহান করেরতা বুলিয়া উহান স্বীকার করানি লাগে। বৃন্দাবনবাসী উহান স্বীকার না করলা। গিরিগিথানি, ভক্তইতে ভগবানরে গালিয়া নুঙেই পেইতারা, ভক্তই বারো তার দুঃখ, তার মনোভাব হার না পেইতারা হান দিয়া ভগবানে কাঁদেরহান কুংহান। বুলে কংসরে মারানির পরে যদি মি বৃন্দাবনে আউরি, উতারে শিশুপালে তোমার লগে যুদ্ধ করাত আইতই, জরাসন্ধই জাঙাক মরেছে করিয়া যুদ্ধ করাত আইতই, মোর লগে যুদ্ধ করতাই পে কার ধনুক এতা শ্রীদাম সুদাম, বসুদাম গাছিরাং না বিদক বুলিয়া, যত জগতর দুঃখ আমি মি কৃষ্ণই নিলুগা, মোর বৃন্দাবন এহান পবিত্র থাক বুলিয়া মি না আইলুতা। গিরিগিথানি, কৃষ্ণ না আহেছেতা কি কারণে? এহানর গচ্ছানার ভাগবতে ডাঙর প্রশ্নবোধক আহান কুংহান, কৃষ্ণ কিয়া বৃন্দাবনে ফিরিয়া না গেলগাতা? কৃষ্ণ বৃন্দাবনে ফিরিয়া না গেলগাতা কিতার কা? এরে যেগো যুদ্ধ করেছে কৃষ্ণগই ডাঙর ঘটনাহান করলো কুংহান, বুলতে কংস বুলতারাগরে মারলো। কংসর হৌরক সুদাস জরাসন্ধ বুলতারাগ পৃথিবীর কোনোগই মারে নোয়ারতাই, কারণ উগরে তুক করলেও জুড়ারগো। শিশুপাল গাছি বিনক মরতে এরাইতইগো শিশুপালে। এতা হাবি যুদ্ধ কিয়া বৃন্দাবনর তাই, হায় মোর বৃন্দাবনবাসী। মি যদি বৃন্দাবনে আউরি উতালে তুমি গুরুরে গাছ দেনা নোয়ারতারাই। মোর গুরু এতা নাহিয়া মরতাই। অসুরর আক্রমণর কারণে ব্রজগোপীয়ে ফুল ছিঁড়ে নোয়ারতাই। বৃন্দাবনর বৃক্ষলতা এতা নম্রতা ইয়া কৃষ্ণ ভাবে থাইতারাতা অসুরর আক্রমণে ক্ষতি অইতাই বুলিয়া মি জগতে বৃন্দাবনরে পবিত্র করানিকা মি সারইলু আর বৃন্দাবনে নাউরি বুলিয়া সন্দীপনীর ঘরে গিয়া লেরিক তামকরিয়া দ্বারকা রাজ্যে গেছিলগা। এরে প্রশ্নবোধক এহান সমাধান করানিকা বুলিয়া চৈতন্য মহাপ্রভুর আবির্ভাব। এহান চৈতন্য মহাপ্রভু নাইলে হারপেইলাইস্তা। যদি গৌর না হইতো, কেমন জানিত, কেমন ধরিতাম দেহ, রাধার মহিমা প্রেম রস সীমা জগতে জানিত কে? রাধার প্রেম এহান মহাপ্রভু নাইলইস্তে, অষ্টসখীর প্রেম এহান মহাপ্রভু নাইলইস্তে, আজিকালি সালপা ডাকুলাইতে কুম্পিত লাভিলাইস্তা। এ মালঠেপে গজ্জে সালপা ডাকুলাই উবাইয়া, রাধারানী প্রেম, রাসলীলার প্রেম গেইনা পারলাতা তে কার কারণে? যদি গৌরাঙ্গ মহাপ্রভু নাইলইস, গৌরাঙ্গ মহাপ্রভু স্বয়ং গোসাইয়ে যদি বৃন্দাবনহান পরিষ্কার না করে দিলইস, আজিকার হিন্দু সনাতন ধর্মে যে বৃন্দাবন এহান মিমুত অয়া গেলগাইস, এতারে রক্ষা করে দিলগ গৌরাঙ্গ মহাপ্রভু। খানি বাটিও না রোদে জিগাবে নাই। সময়হান কি মেরে হতা? এই সময়হানর লগে খেয়াল নেই। 9টা? আচ্ছা। না, আমার তো আবার এপে করে বেলে টাইম আনার না পেয়া, সমস্যা। এখন লোয়ার পার মাঝে তিন পালা বলতে ধ্যান ভইয়া 12টা বাজেছে। খেয়া হলে বসি তাই না রে, হিতারা। ও করেছি আর ধ্যান হইতে ইয়ান হারপিয়ার থাকা মারে হার। এখন কোনো, এটা মুখস্থ বিদ্যাহান নাগই নাই। পানিহান দাব দেরে হান দাব দিতে আছে হান নাই। কুমোদে সুস্থ কোনো গ্যারান্টি নেই। এতে আটকিলে হে আটকিতেই পারে। তবু আমার তা খেয়াল আর আছে, মানুষ হিপিতে পারে। তবে মি লাইনাগত বেলা দিঙ্গা। এরে গৌরাঙ্গ মহাপ্রভু রাগানুগা ভজন এহান আমার মণিপুরী সমাজে আমি গ্রহণ করলাংতা 18 শতিকাতে ভাগ্যচন্দ্র মহারাজার কারণে। যদি ভাগ্যচন্দ্র মহারাজ মৈরাং রাজার, এরে আগেকার যে বংশ রাজার, রাজেশ্বর সিং গিরিগিথানি, আসলে মৈরাং বংশ অঙ্গিরস গোত্রীয়, আত্রেয় গোত্রীয়, এতা মূলে আহোম মানু। এতা অরিজিনাল, এতা খানাপাড়া, মানে গুয়াহাটি হমিতেগা লেন্টা হানা, এতা আহোম লেন্টা গিরিগিথানি। এতা খানি কহার প্রেক। ফাইবর ভূগোলর লেরিকহানাত আছে, আর ইয়ারি হান। এরে এলাকা, যেটা এসসিইআরটি এরিয়া লেরিকহান নিকালা হইতা, এবার মৈরাঙর ইতিহাস আছে। এহান মি পুরে সত্র মহাসভাত বরপেটার লেকচার দিলুতা। মই অসমীয়া মানুহ হয়, মই আহোম মানুহ। মণিপুরে এরে যে রাজেশ্বর সিং ভাগ্যচন্দ্র বিপদে যে এলাকা পড়েছিলা, গিরিগিথানি, এতে মি রাজকুমারর ঘরগ, রাজকুমারর এই পদা অধিক না খারাপ পারাই না। যেপেই যেহান চলের উপে ওয়াঙ্গানের আর রাজকুমার সতাই খানি হারপিতা নাই। মণিপুরর ইতিহাসহান হার না পেলে তো শক্তিতে কুরাংতো পিতাইতা। গিরিগিথানি, এরে লেম্পালকে মৈরাং বংশীয় যেতা মানু আহিতা হে রাজকুমার। এতা তা কালা মানু নিয়াম শক্তিশালী মানু আর খালি সৌনি নিয়াম মানু। এতা দুর্বাসা মহাদেবর বংশ না। ওরা তার লগে সৌনি না করে। ব্লাড খানি গরম। ভারতের স্বাধীনতা আন্দোলনে পৈলাকা স্বাধীনতার ফ্ল্যাগখান এতাই তুলে। আর 1947 ইংরেজির মহাত্মা গান্ধী ফ্ল্যাগখান তুলানির আগে আজাদ হিন্দ force, give me blood and I shall give you freedom. এ কথাহান মাতেছিল গিরক উগো ইলতাই নেতাজি সুভাষচন্দ্র বসু। তার পিঠিহানাত উবা আহিলা তাই এরে। এরে রাজার জিপুত এতা মৈরাংল্যান্ড উবা আহিলা। ওয়ানা মৈরাংল্যান্ড। রাজেশ্বর ভাগ্যচন্দ্ররে চিন্তা করেছিলতা রাজেশ্বর ভাগ্যচন্দ্র আজি চাইনিজ আক্রমণে আস্তা মণিপুরর লমইয়া হদাসি আগো। এরে রাজাগো গিয়া যদি না ফৌল গাইস, ভাগ্যচন্দ্ররে যদি তা না পাং করলইস, আস্তা মণিপুরর লমসেগো, ওদিন ওয়ান তার পাগালা আত্তি বলো প্রমাণ করলো তার রাজেশ্বরে। বর পাগালা আত্তি এগো, বৈষ্ণব না মারে। গিরিগিথানি, ইয়ারিহান খানি দি গেল না করলো, বংশর ইয়ারিহান হইল আর একদিনে না। পয়লা তো করে বেলা হইতে হবাই। গিরিগিথানি, মি দেউরি লেরিকতা লেরিকসে, দেউরিতা একদম, এটা কোনো বানাইল কোনো ইয়ারি নেই। পাগালা আত্তিগো যেবাকা মৈরাঙর রাজাগো এরাইল। মোর পাগালা আত্তি এগো বৈষ্ণবগো না মারে। ভাগ্যচন্দ্র অতীতে ভাই বৈষ্ণবগো নাই, হাই। মোর পাগালা আত্তিগো যদি তোরে না মারে, উতালে তি জিংতাইতি। নাহলে পাগালা আত্তিগো মারতে। ওদিন ওয়ান ভাগ্যচন্দ্র মহারাজা রাতি হপনে দে মহা জগন্নাথ প্রভু বিষ্ণুমূর্তিগো যেগো হস্তিনাপুরেত্ত বভ্রুবাহনে আনেছিলগা বিষ্ণুমূর্তিগো রাতি নুকুলিয়া ভাগ্যচন্দ্র মহারাজারে হপনে দে দেহুয়ারতা পাগালা আত্তিগর গছানাত মরে দেখতে। পাগালা আত্তিগই মোর গছানাত মরে দেখতে, মরে তি ভক্তি করেস। পাগালা আত্তিগই 10 ঘর মুঙে তোরে ভক্তি করতইগো। ঔদিন আস্তা মণিপুরর মাঠঘর মাঝে ভাগ্যচন্দ্র মহারাজারে মৈরাঙর পাগালা আত্তিগই, এরে লেম্পা রাজা মৈরাঙর পাগালা আত্তিগই ঢিয়ল গইয়া হমাইল পেই। ভাগ্যচন্দ্র মহারাজা রাজেশ্বরর কারণে রাজ্য চিন্তা করে পারলো বাকা, হপনে দে দেহুইল তা, ভাগ্যচন্দ্র বলে, হ। রাজ্যহান জিংতা করলে মাইতে মরকা মালঠেপ আগো হংকরে দরগ বুলে। হাই, ঔরে মালঠেপ সমাজে হঙনি অকরলতা। মণিপুরী মালঠেপ আপ্পানে হঙহেতা নাগই। উহানলো মালঠেপর চান্দাত এদিক সেদিক না করিও, বিপদ আপদ নাই বুললে। মালঠেপগত হাবিজাবি না করিও। মণিপুরী মালঠেপ এগো নার্সঘরগো নাগই। এগো কমিউনিটি সেন্টারগো নাগই। ভগবান শ্রীকৃষ্ণই হপন দেহুইয়া গাঙহান পাতলে মালঠেপ আগো হংকরিও বুলিয়া মাতিয়া হঙসেগো। উতাইলেতে মালঠেপগো হংকরলাই মাইতে মন্দির আগো হংকরো। মন্দিরগো হংকরো বুললো পে, মন্দিরগো হংকরলো পে। মন্দিরগো হংকরলাই মাইতে দৌ আগো হংকরো। এসা আহিলতা। দৌ হংকরলাতে পিছেদে হপনেদে মাতেরতা কুমেইহান করো। কুমেইহানতে কুংহান? রাসলীলাহান করো। এওয়ালা বিষ্ণুপ্রিয়া মণিপুরীদের জাতীয় উৎসব কি? রাসলীলা। এসে বিষ্ণুপ্রিয়া মণিপুরীদের জাতীয় গ্রন্থ কি? শ্রীমদ্ভগবদ্গীতা। বিষ্ণুপ্রিয়া মণিপুরীদের জাতীয় উৎসব কি? রাসলীলা। কিয়া বুললে ভাগবতর রাসলীলা ঔহান এহান নাগই। আমার ভাগবতর রাসলীলা ঔহানে, আমার রাসলীলাহানে আলাদা। কিয়া বুললে আমার এহান ভাগ্যচন্দ্ররে স্বয়ং ভগবানে লেরিক বাগাদিয়া লেওয়াসে ভাগ্যচন্দ্র রাসহানে হলো মুখম্পিয়ার মহরিহান বেলিয়ার তাওয়ালো মহরি না বেলিয়া রাস নাচানি না করের গমনে। মেইথং নিকালিয়া রাস নাচতারা ঔহান অপরাধের সীমা ছাড়া। আমার রাসহান মহরিহানর ভিতরে দিতারাহান। এহান ভাগ্যচন্দ্রই হপনে দেহেসেহান। মেইখুম্পিহান। ঔহানলো গিরিগিথানি মেইখুম্পিহান আমার রাসলীলার ট্র্যাডিশনহান। এহানরে বেলিয়া নাচতারাহান অপরাধের সীমা ছাড়া। কিয়া বুললে আমার রাসলীলাহান ভাগবতরহান নাগই। এহান স্বয়ং ভগবানে রাতিহান না ঘুমজিয়া ভাগ্যচন্দ্ররে এরে রাসেহান বাগাদেসে বুলিয়া এলাহান লম করতেগা দীনহীন ভাগ্যচন্দ্র অনুদিনে দাসী হব শ্রীরাধা গোবিন্দচন্দ্র জয় জয় পদগ দেনা লাগেরতা। ঔহানলো ইস্কনর মানু, গৌড়ীয় মঠর মানুর লগে আমারতা অনেক সময় তর্ক। মিতে বিষয় এহানর গজে গবেষণা করলুগো না। মণিপুরীরা রাস নাচতে পারে, অন্য কোনো জাতিয়ে নাচতে পারে না। গিরিগিথানি মণিপুরীগই রাসর গোপীগো না পারতারা, রাধাগো না পারতারা, অনেকগই নুয়ারতারা কিয়া? এ বরেহান ভাগ্যচন্দ্ররে জাতেহানরে দেসিহান। ঔহানলো আমার মানুয়ে জরম অইলে রাধাগো অইতারাতা, গোপীগো অইতারাতা। ঔহানলো মীরাবাই, মীরাকে প্রভু গিরিধারী এলাহান হাব্বি হারপাসি। কিন্তু বিষ্ণুপ্রিয়া মণিপুরীত মীরাবাইর সাদানে নিঙল আগো আসিলি। ঔ নিঙলগর নাঙ অইলতাই বিম্বাবতী। বিষ্ণুপ্রিয়া মণিপুরী সমাজে পয়লা রাধাগো সে নিঙলগর নাঙ অইলতাই বিম্বাবতী। যেগই কৃষ্ণ ছাড়া আরাক আগর লগে লুহং না করতো বুলিয়া। ঔরে রাধা মাধব সেবাশ্রম মানে কাদাত বিম্বাবতীর আখাড়াহান। এবাকা ইস্কনরাং বেসেসি বুলিয়া হুনিয়ার। ঔহান এবাকাও থসেতা ভাগ্যচন্দ্র মহারাজাই জিলকরকা বুলিয়া আখাড়া ঔহান করে দেসিগা। এবং ভাগ্যচন্দ্র মহারাজাই জিলকর কারণে এ সম্পূর্ণ জীবনহান হাব্বিহান ধর্মর পথে চালিয়া নবদ্বীপে রাসবাড়িহান প্রতিষ্ঠা করেসিলগা। ঔপেই তারে নবদ্বীপর বৈষ্ণব সমাজে বইয়া তারে উপাধি আহান দিলা ঔহান অইলতাই ভাগ্যচন্দ্র জয়সিং তার নাঙহান। ভাগ্যচন্দ্রর হকপার নাঙহান জয়সিং। কিন্তু ভাগ্যচন্দ্র, ভাগ্যচন্দ্র বুলিয়া চলেসে। ভাগ্যচন্দ্রহান তার উপাধিহান যেসাদে গোকুলানন্দ গীতিস্বামী। গোকুলানন্দ তার নাঙহান, গীতিস্বামী ঔ নাঙহান নাগই। ঔসাদে ভাগ্যচন্দ্রহান জয়সিংহর উপাধিহান। কিয়া ভাগ্যচন্দ্র বুলাতা? মণিপুর রাজ্য এবং উড়িষ্যা রাজ্য রাজা দুগো আসিলা। আগর নাঙ প্রতাপরুদ্র মহারাজ, আরাক আগর নাঙ অইলতাই ভাগ্যচন্দ্র মহারাজ। এ দগিয়ে হিন্দু রাষ্ট্র চিন্তাধারা করেসিলাতা ঔ যুগে। পয়লা মণিপুরে হিন্দু রাষ্ট্র চিন্তা করেসি জাতি আহান যদি থায়া থাইতারা, ঔহান মণিপুরী জাতিহান যেহানর কল্পনা করেসিল ঔগর নাঙ ভাগ্যচন্দ্র, যেগই মণিপুর রাজ্যে মাতেসিলতা, গৌরাঙ্গ মহাপ্রভুরে নাকররায়ুতা মোর মণিপুর রাজ্যত্ত নুকুলিয়া যিগা। ঔহানলো আমার সমাজে অন্য ধর্ম হমা নুয়ারতারাতা। গৌরাঙ্গ ছাড়া আমি ষষ্ঠীও না করিয়ার, কীর্তনও না করিয়ার, কিত্তাও না করিয়ার। গৌরাঙ্গ মহাপ্রভুগই একমাত্র প্রতাপরুদ্র মহারাজাই যেগই চৈতন্য মহাপ্রভুরে জগন্নাথ প্রভু হিসাবে ঘোষণা করেছিল এবং রথযাত্রা প্রতিষ্ঠা করেছিল, সেই জগন্নাথ প্রভুরে প্রতিষ্ঠা করেছিল প্রতাপরুদ্র মহারাজার সমাজ উহান গৌরাঙ্গ মহাপ্রভু ছাড়া না চলতারা। আমার সমাজ এহানও গৌরাঙ্গ মহাপ্রভু ছাড়া না চলিয়ার। অতএব আমার সমাজ ব্যবস্থাহানাত আমার মৃতা বৈষ্ণবী ইমা গিথানক এগো উপযুক্ত কুল আহানাত জরমইয়া, উপযুক্ত কুল আহানাত লুহং অইয়া, সমাজ সেবা করিয়া যানার হান্তে হাবি জিতাঙাই আগো হান্তে, আগে পিছে হাবি জিতাইগা। অতএব আজি আমার যেভাবে নিয়ম এহান চলিয়া যারগা, আজি 10 দিন মি খবর পাসু। অতএব আমার মৃতাগর দেহগ 12 দিনে 12গো অঙ্গ পরিপূর্ণ অরগা। আমি নামসাপি দিয়ারতা 12গো অঙ্গে, 12 মাসে 12গো অঙ্গ। ললাটে কেশবং ধ্যায়েৎ নারায়ণমুদরে, বক্ষস্থলে মাধবস্তু গোবিন্দং কণ্ঠকূপকে বুলিয়া আমি 12গো অঙ্গে, আমারতা মূর্তি পালরগাতা 12গো অঙ্গে, 12গো নামসাপিতলে মূর্তি পালর। ওয়ালা গিরিগিথানি, অনেক ইসালপা ডাকুলা চূড়ামণি অবসত নাই, খারাপ না পেইও, মি খানি খোলা টটরানি নুঙেই পাউরিনু। এপেই চিনাহান দিয়া হমিতারাগা নামসাগ মি অর্থহান বুঝে নারেসু। কমসে কম মালঠেপগত হমানাই মাহিতে, হুদালা গারিগলো হমানাই মাহিতে, গুরুদেবর নামসা মন্ত্রহানতে হিকতাই না। খারাপ পানা, খারাপ পানা, গিরিগিথানি অপরাধ থাইলে মোরে ক্ষমা করে দিবাং। মহাপ্রভুর সম্প্রদায় ইসালপা ডাকুলা নামবাবক, খুনার বাবক, বইতারাগা উপে কমসে কম নামসা ওতে মানু দেখতারা হান্তে। তুমি এপেই চিনাহান দিয়া দিয়া গিয়া মালঠেপগত হমিলাইগা, এ চিনাহানর অর্থহান কুপি, শ্লোকহান কুপিতা। ললাটে কেশবং ধ্যায়েৎ নারায়ণমুদরে, বক্ষস্থলে মাধবস্তু গোবিন্দং কণ্ঠ, দক্ষিণে বিষ্ণবে নমঃ, দক্ষিণ হস্তে শ্রীমধুসূদনায় নমঃ, দক্ষিণ স্কন্ধে ত্রিবিক্রমায় নমঃ। হান্তে তোর নামসাগ কুংগ? তি ডাকুলাগ ডর না পার? ইসালপাগ ডর না পার? কমসে কম যে কোনো বিদ্যা আহান হিকিয়া তি মঞ্জুরিলো পটিয়াগো। ওই নবীন মঞ্জুরি। মঞ্জুলালিরাং আনতে, মঞ্জুলালি কুংগ? এগো সত্য যুগে কিগো আহিলিতা, এগো ত্রেতা যুগে কিগো আহিলিতা, দ্বাপর যুগে কিগো আহিলিতা, কলি যুগে কিগো ইলতা? দারাপাতনত দেখি হাবিতা গিয়া গেলেগা। মঞ্জুলালি কে? মঞ্জুলালি পারেংহান কিহান? এগো গোপীভাবে কিগো ইরিতা? শ্রীরূপ মঞ্জুরিগো কিগো? অতএব আমি খানিয়াহান সমাজ এহানাত খানিয়াহান আমি এহান খানি চেকছিল। কমসে কম নামসা হতে আমি হবা করে পিদি। কিয়া বুল্লে 12 মাসে 12গো নামসা। যদি মন্ত্রহান নারর অগ্রহায়ণত্ত কার্তিক পেয়া 12 মাসে হইল মন্ত্রহান অর। গিরিগিথানি অগ্রহায়ণে নামসাগ পিদতেইব, কার্তিকে লমইতইব। কারণ মাহান করতেইতা অগ্রহায়ণে, লমইতইতা কার্তিকে। তাহলে এবাকা মরেসে মৃতা বৈষ্ণবীগো কারাং গেহেগাতা? ললাটে কেশবং ধ্যায়েৎ নারায়ণমুদরে, অগ্রহায়ণ, পৌষ, মাঘ, ফাল্গুন, চৈত্র, বৈশাখ, জ্যেষ্ঠ, আষাঢ়, হাওন, ভাদ্র। এরে পেই, তেরে পেই। এখন দৌড়িলে হেলে নুকুলতই। তেই কুরাং গেলিগা, আর এরে পেই গেলিগা। ওয়ালো, মৃতাগ যেবাকা নিকালিয়ার উবাকা দ্বাদশ তিলক ধারণ করে দিয়া নামসা পিদলে লাভহান এহান। গিরিগিথানি কই নামসা পিদানি, মিতে নামসা পিদানি হারপাসু দিনেত্ত নামসাগ ছাড়া নাটু। কিয়া বুল্লে কুম্বাকা মরতেই ওনার কোনো গ্যারান্টি নেই। নামসাগ থানা মানে NRC ডাটাগ থাইলতা। আধার কার্ডহান ছাড়াও কিতাতে তা কাম অইতইগো? তে নামসাগ ছাড়া তে আধার কার্ডহান নেই মানু আগতে ভোটার আইডিও তো তা ঠিক নাই তো। তাহলে হিন্দুগো বুলর আধার কার্ডহান নেই। হিন্দুর আধার কার্ডহান কিয়া? নামসাগই তুলসীর কাঠি ডালে না। তুই যদি পথে মরিয়া থাক, তুলসীর কাঠি ডাল নেইলে তোরে দাহ করতাইগো না, কবর দিতাইগো না, কিতা করতাইগো? এখানে আধার কার্ডহানতে মনান জানি কালার। এখানে হিন্দুগো বুলিয়া হিন্দু জাতির কাছে বিশ্বাস চৌতস। তোর আধার কার্ডহানতে গাড়িগত নাও থ। অতএব আজিকার আমার 12 দিনকার ভিতরে আজিকার নাম এহানাত 10 দিন পুরিল নাই, আর এক দুদিন পরে অঙ্গগ পুরতইতা। এরে বৈষ্ণব অঙ্গগলো শয্যাহান 13 দিনে করতা, এটা কর্ম করতা। বৈষ্ণব অঙ্গগ পুরাণ আছে পিয়া না করতা। আজিকার দিনে মূর্তিগ পুরাণতা। হগদে পিণ্ডগলো মূর্তি পুরা অর, এগদে নামহানলো মূর্তি পুরাণতা, এটা হাবি পুরাইয়া যারগা হাত। তাই আজিকার নাম এহানাত আমার অজাগিরকেও লেরিক দের, বিভিন্ন জাগাত্ত দিতারা। ইমা গিথানক এগর মূর্তি এগ পূর্ণ ইয়া। তেই যাহাতে দ্বাদশ দিন এহান, 12 দিনকার লেরিক এহানাত তেই দ্বাদশ মূর্তি এগো পূর্ণ ইয়া 13 দিনকার দিন উহান তেইরকা বুলিয়া যে শয্যাহান কাত করে দিয়া বিভিন্ন কিছু কথাই যাহাতে তেইর এরে আত্মাগো যেগো আছে, এ আত্মাগো শুদ্ধ ইয়া বৈষ্ণবের কৃপায় 13 দিনকার দিন উহান যেহান শ্রাদ্ধ কর্মহান অইতই উহানাত দক্ষিণেদে নিত্যানন্দ প্রভু, উত্তরেদে অদ্বৈত ঠাকুর, পশ্চিমেদে মাধবেন্দ্র পুরী, পূর্ব দিকে মুরারি গুপ্ত। এরে চারি সম্প্রদায় বৈষ্ণব থাইতাই তারে ভক্তি করিয়া। খম্পাম পামে কালিদাস পণ্ডিত, তেইর গোত্রগর যেগো মহাদেব বাবা, উপেইত গোপেশ্বর মহাদেবর পামহানৌ বুলতারা। কারণ দ্বাপর যুগে গোপেশ্বর, কলিযুগে খম্পাম পামে কালিদাস পণ্ডিত। কারণ এরা য়ারি দিলে বাক্কা দিঘল অইতই হানতে। মহাদেব বাবারে না হমা দিয়া তি কীর্তনে হমা নুয়ারতি। উহান ব্রজগোপীয়ে উহানলো রাজে হমাইলে একা দিনে উপবাস করিয়া মহাদেব পূজা করলে রাজে হমাইতারা। মহাদেব পূজা না করে রাজে হমা না। কারণ গোপেশ্বর নাং উহান ভগবান শ্রীকৃষ্ণই তারে দেছে। গোপীনাং ঈশ্বর, গোপীর ঈশ্বরগো গোপেশ্বর। উহান কলিযুগে কালিদাস পণ্ডিত। উপেইত্ত খম্পাম পামেত্ত মৃতাগো আয়া রাধাকুণ্ড শ্যামকুণ্ডে বৈষ্ণবরে পদধৌত করিয়া উপেইত্ত তেই যেবাকা আইতই উবাকা, যাহাতে কীর্তন বাপু এগো সত্য যুগে অনন্ত দেব, ত্রেতা যুগে লক্ষণ, দ্বাপর যুগে বলরাম, কলি যুগে নিত্যানন্দ। চারি যুগর শক্তিলো বহেসে বামুনেইগা গিরক কীর্তন বাপু এগো, গাঙর বামুনগো নাগো এগো, চারি যুগর চারি অবতারলো তা পালয়া বহেতা আজিকার মৃতা বৈষ্ণবে উদ্ধার করতে বুলে। এগরে ভক্তি করিয়া মাধবেন্দ্র পুরী পূর্ণমাসী যোগমায়া, যেগরে ভগবান শ্রীকৃষ্ণই বংশীধ্বনি করেছিল, বহেরতা মৈপঙর কাদা। এতা হাপ্পিরে পরিক্রমা করিয়া অধম ফালুহান যেহান হনুমানর ফালুহান মুরারি গুপ্ত বানাত। এ মৃতা বৈষ্ণব এগো আজিকার কীর্তন এহানাত গৌরাঙ্গ মহাপ্রভুরে অনুসরণ করিয়া নবদ্বীপ ধামের মধ্যে গৌরাঙ্গ মহাপ্রভুর কৃপা করিয়া ব্রজ বৃন্দাবন ধাম গিয়া রাধাকুণ্ড, শ্যামকুণ্ড, গিরি গোবর্ধন, নিধুবন, জাবন, বর্ষানা, নন্দালয়, চরণ পাহাড়, বংশীবট, এতা হাব্বি পরিক্রমা করিয়া নিভৃত নিকুঞ্জ বনে রাসস্থলীতে রাধাকৃষ্ণর যুগল সেবক চরণ ধূলি অইয়া থাকগা বুলিয়া হাবিহানে হরিধ্বনি করানিকা সাধারণ। নিয়াম দি বলেন থা। নিয়াম দি বলেন গো। আই দে।